บายดีทุกคน สบายดี มื้อนี้พบกับมิสเตอร์แบงค์พันเนาะ มื้อนี้หาก็นอนตื่น เมื่อวานนี้บ่ได้ถ่ายคลิป เมื่อวานนี้เพราะว่าบ่สบายแน่ แล้วก็ถ่ายไปแล้วคลิปนะ ถ่ายไปแล้ว ถ่ายอยู่ในโทรศัพท์แล้วมันบ่มีเสียง เสียงมันตืดก็เลยบ่ได้อัพลงเนาะ แล้วเฮาก็บ่สบาย แล้วหาก็ดีขึ้นมื้อนี้แหละ เสียงก็ยังแบบ ยังติดหวัดอยู่หน่อยนึงอะนะ เสียงนะ มื้อนี้เฮาสิมาถ่าย อ้ายโสกำลังถมดินเนาะ ถมดินเฮือนเพื่อจะเฮ็ดสตูอยู่ปากเซเนาะ แล้วถมดินแต่เพิ่นก็ถมได้หลายรถแล้วแหละ แล้วเฮาหาก็ตื่น เฮ็ดอยู่ข้างเฮือนเลยเนี่ย โอ้ย เพิ่นถมแล้วเพิ่นดุดนำนะ นี่ นี่มันเฮือนนี่ นี่มันเฮือน แต่ว่าสิเฮ็ดสตูอยู่ข้างเฮือนเลย เฮ็ดสตู เตรียมถมดินเลย โอ้ นี่แหละ ไอ้น้องเฮาวันนี้ก็สิมาจุ่มอยู่นี่แหละบัดนี้นะ บ่ฮู้ว่าได้จักรถแล้วเนาะ อีพ่อเป็นคนนับเนี่ย น่าจะหลายรถอยู่เด้เนี่ย เออ เพิ่นถมแล้วเพิ่นก็ดูดพร้อม เพิ่นน่าจะถมแต่เช้าเพิ่นติบ่นี่ เบิ่งนี่ แต่ว่าเฮาก็ได้ยินเสียงรถอยู่ แต่เฮาบ่ตื่นเนาะ เพราะว่านอนเด้เมื่อคืนนี้ นอนหาก็ตื่น เดี๋ยวรอต่อไป ไอ้น้องเฮาก็สิมาแบบ มารวมโตอยู่นี่เนาะ ไอ้น้องเฮาก็น่าจะมีหลายๆ คนนี่แหละ มุมนี่นะก็น่าจะเปลี่ยนมุมถ่ายคอนเทนต์พร้อมนำนั่นแหละ เฮาก็บ่ฮู้ว่าลาวสิเฮ็ดจั่งใดเนาะ แต่ว่าก็จะถมดินไว้ก่อนซื่อๆ เนาะ เพราะว่าได้ลงมาแล้วเด้ ก็บ่อยากให้เสียเที่ยว แล้วก็เลยถมดินไว้ก่อน แล้วก็มีแผนว่าสิลงมาเฮ็ดสตูอยู่พี้เลย แต่ว่าอากาศก็ดีขนาดนี้บัดนี้ ตอนอ้ายโสลงมานี่ ไอ้น้องก็แบบพากันหุ้มเต็มแบบ คักนะ ม่วนนะ ถ่ายคลิปจั่งใดก็ม่วน ตอนบ่ทันลงมาอยู่เวียงก็ เดี๋ยวนี้อยู่เวียงก็เงียบเหงาเนาะ อยู่เวียงนะ ไอ้แจ็คก็อยู่คนเดียวเนาะ ไอ้แจ็คก็เงียบเหงาขนาด ไอ้แจ็คก็บ่ฮู้ว่าอยู่จั่งใดเนาะ เฮาก็ยังอีกดนอยู่ เพราะว่าสิขึ้นไป เฮาก็ยังเบิ่งอันนี้อีกอยู่เนาะ ยังเวียกอ้ายโสอีกอยู่ เฮาก็ยังอีกดนอยู่ นี่ โอ้ เฮาย่างไปเบิ่งใกล้ๆ ก่อนเนาะ คันตอนยังน้อยนี่ ย่างมาใกล้ๆ นี่เพิ่นฮ้ายเลยอะ เพิ่นย้านเฮาแล่นใส่รถเด้ พุ้นน่ะ แบบวิวข้างหลังมันภูเลยนะ สตูใส่สิคักปานนี้เว้ย สตูแล้ววิวข้างหลังเป็นภู เฮาบ่ฮู้ว่าดินแนวนี้นี่มันเฮ็ดแล้วมันปลูกสิ่งก่อสร้างได้เลยบ่ แต่ว่าเฮาจะถ่าให้ฝนตกลงมาใส่เนาะ เพราะมันเป็นดินแบบ เป็นดินนั่นนะ ดินอ่อนเนาะ แต่ว่าคันเฮา มันถืกอันนั้นหลายๆ เทื่อมันก็จะแข็งเนาะ มันถืกลมถืกฝนหลายๆ เทื่อมันก็จะแน่น โอ้ มาอีกแล้วหั่นรถหนึ่ง มันสิเข้าทางใดเนาะ รถบัสเนี่ย ฟีลเบิ่งรถบัสบ่วะ รถชักเนาะ มันบ่วะ รถชอกกินเนี่ย ฟีลมาขนาดนี้ โอ้ หลายรถเติบเด้ โอ้ คันนี้ก็มาแล้วเนาะทุกคน เอาให้เพิ่นถอกัน เอาหลบให้เพิ่นกัน เพิ่นไปตักที่ใส่บุญเนี่ย เพิ่นหาก็ออกไปเมื่อกี้นะ เพิ่นก็ตักเข้ามา ถือว่าไวเติบแล้ว เพิ่นน่าจะตักใกล้ๆ แหละ โอ้ย อีพ่อก็นับรถเด้ อีพ่อก็ พ่ออยู่พุ้น ยืนอยู่หัวพุ้น เสียงก็ดังขนาดเด้ ขนาดเสียงดังปานนี้เฮายังนอนบ่ตื่นเสีย โอ้ย พ่อก็ถ่ายคลิปไว้เนาะ โอ้ ฟีล เบิ่งว่าฟีล เชียร์ ปากเซแบบครึกครื้นขนาดแล้วบัดนี้ โอ้ ไปละคันนี้ ไปตักมาตื่มอีกเลยอ่ะ น่าจะเต็มพุ้นนี่เหรอทุกคน น่าจะใส่อันนี้เต็มอีกเลยนี่ ฝั่งนี้ก็น่าจะเต็ม อันนี้ก็น่าจะเต็มนี่ ดูนี่ ตัวกว้างเติบเลยนะ ซ่ำสิอันนั้นแหละ ซ่ำสิแล่นและฟิวนะ เฮาอะ คันเราเฮ็ดแล้ว เฮาก็น่าจะมาอยู่นำแบบเที่ยวไปเที่ยวมาเนาะ เฮาก็น่าจะมาอยู่ปากเซหลายก่อน เพราะว่าเฮาก็เริ่มถ่ายคลิปเลยเด้ เพราะว่าอยู่เวียงมันบ่ค่อยมีหยังเนาะ อยู่เวียงนะ โอ้ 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 เพราะอยู่เวียงมันบ่ค่อยมีหยังอยู่เวียงนะ อยู่ปากเซแล้วแบบ มันมีแนวให้ถ่ายนะ แบบเอาถ่ายแบบภูผาก็ได้ หรือว่าเฮาย่าง เฮาไปย่างเลาะภูย่างเลาะผา เฮาก็ยังถ่ายได้หั้นนะ อยู่เวียงมันก็จะแบบอยู่แต่สตู เฮาก็บ่ฮู้บ่จักสิถ่ายหยังหั้นแหละ แต่ว่าคันมาลงมาปากเซก็พอมีอ้ายน้อง แล้วก็เป็นยูทูบเบอร์ พอได้ถ่ายหั้นนะทุกคน และถ้าเฮาลงมาเฮาก็น่าจะนี่แหละ เรามาซอยเวียกนี่แหละก่อนนะ บ่ฮู้ว่าเราสิเฮ็ดมื้อใดเนาะ ม่วนเลยแล้วบัดนี้นะ มีพ่ออยู่ไหนอยู่ เดี๋ยวจักหน่อยเฮาจึงลงมาเบิ่งใหม่ ว่าได้จักรถแล้วเนาะ ตอนนี้พี่เจมส์ยูโน ตอนแรกเฮาคิดว่าพี่เจมส์ยูโนจะกลับคำม่วนก่อนเนาะ ก็น่าจะมีแต่พูดที่กลับ เฮาก็บ่ฮู้เนาะ พี่เจมส์ก็มาเล่นบักบี้นำกันเนาะ อยากเล่นบี้ก็เลยแบบบ่กลับเนาะ อยากเล่นบี้แฮงเด้ เพราะว่าบ่ได้เล่นโดน อ้าว ที่เฮาอย่างนี้ เล่นบี้แฮงก็เลยว่าบ่กลับคำม่วน น่าจะให้แต่พูดกลับนะ เดี๋ยวเฮาไปถามอีพ่อก่อนว่าได้จักรถละ รออีกครับ โอ้ ได้จักรถแล้วบ่ 70 ละ โอ้ ไปเอามาจักรถเดี๋ยวพอ แต่ 9 โมงครึ่ง พอดี 9 โมงครึ่ง แต่ 9 โมงเช้าพุ้นนะ เอาเต็มนี้ได้ป่ะ โอ้ เอา 100 ครับ อีพ่อเป็นคนนับเนาะ มันก็ต้องได้นับแน่นอนแม่นบ่ เดี๋ยวจะรวม รถรวมหมดอยู่ รถห้าคัน อ๋อ เขาแบ่งเขาเองกันเองครับ นั่นแหละ อีพ่อเด้ อีพ่อเขียนเนาะ เขียนต่ำสูงปอ บ่แม่น อีพ่อก็เป็นคนนับจำนวนเนาะ แล้วนับแต่เช้าพุ้นแหละ เฮาก็นอนบ่ตื่น คันบ่นับนี่เขาโกงบ่พ่อ ว่าแล้ว คันหนึ่ง 800,000 โอ้ คันหนึ่ง 800,000 เนาะ คันว่าเฮาบ่นับคันหนึ่งนี่เขาก็ได้กำไรเลยเนาะ 800,000 คือเกินความนี่คือ อ๋อ 800,000 ก็ถือประมาณ 40 เหรียญเนาะ 800,000 นะ คันบ่นับ เฮาบ่นับ ก็เจ้าก็น่าจะโกงเนาะ เพราะว่าเฮาบ่ฮู้เด้ ก็เจ้าก็เข้ามา เข้ามา เข้ามาตลอด เฮาก็ต้องได้มานับเบิ่งว่าเขาเอามาจักคันแล้วเนาะ เขาจึงแบบโกงไปเนาะ โอ้ 800,000 ถือว่าหลายเด้ 800,000 กับ 40 เหรียญพุ้น แล้วเพิ่นก็ใส่ไปเรื่อยๆ เรื่อยๆ เรื่อยๆ จนกว่าสิเต็มเนาะ ก็ได้ 70-80 คันแล้วนะทุกคน อ๋อ นี่แหละ เฮาก็ถ่ายไว้เบิ่งเนาะ เพราะว่าไว้เบิ่งเป็นความทรงจำเนาะว่า ตอนเฮาถมดิน ตอนเฮาเริ่มเฮ็ดเนาะ เพราะว่าคันบ่ถ่ายมันก็สิบ่มีความทรงจำไว้เบิ่ง เฮาก็ถ่ายเพื่อว่ากลับมาเบิ่งนั่นแหละ คือเฮาถ่ายไปคนบ่เบิ่งคลิปก็บ่เป็นหยังเนาะ แต่ก็อยากให้เบิ่งแหละ เพราะว่าจึงสิได้เงินเนาะ แต่ว่าเฮาก็ถ่ายไว้เพื่อเป็นความทรงจำเนาะทุกคน บางเทื่อเฮาใหญ่ไปแล้วเฮาก็กลับมาเบิ่งเนาะ โอ้ ก็เอาลิ้นปักบี้ อันนี้ไอ้เหี่ยวก็มาเบิ่งเนาะ เป็นจั่งใดไอ้เหี่ยว เจ้าว่าเฮ็ดแล้วเจ้าสิลงมาบ่ บริษัทกูแหละ ฮะ บริษัทกู บริษัทหยัง บริษัทดิน นั่นน่ะ แม่น ไอ้โซ่ละสั่งซื้อดินนำพ่อผู้เฮ็ดบริษัทนี่ แม่น ซื้อนำพ่อกู โอ้ เจ้าก็รวยติซะ อย่าปากติ กูปิดบังแต่โดน เดี๋ยวเขาบอกไอ้โซ่ละครึ่งหนึ่ง คนละครึ่ง ไอ้โซ่ละฮู้ 30 เปอร์เซ็นต์ก็ได้ไหม แต่ทุกคนบ่ฮู้ว่าบริษัทพ่อกู 30 เปอร์เซ็นต์ หาบ่บอกเรา บอกหยัง ฮะ บอกไป เอาบอกไอ้โซ่เด้ แล้วก็ฮู้กัน นั่นน่ะ โอเค ลาวฮู้ว่าบริษัทกู จะเฮ็ดไหน เฮ็ดแล้วนี่จะสิลงมาพี่บ่ บ่ลงว่ะ เครียดเด้ บ่มักลาว บ่มักไอ้โซ เครียดแล้วไห้เด้ ไห้ก็ย่าน ไห้บักฟิวอ้อย บ่ลงมาดอก นี่ถมฮอดพี่ละ โอ้ มาเรื่อยๆ ไปรถนะ โอ้ เราไอ้โซก็มาตรวจสอบการเนาะ หลังจากที่ยิงบีแล้วล่ะ กะว่ามื้อใดนี่ไอ้โซสิมาเฮ็ดสตู ประมาณเกิดลูกคนที่สองแล้ว ถมไปก่อน เกิดลูกคนที่สองเฮ็ดสตูนี่เลย แห้งประมาณเดือนสองเดือนก็ลงมา สตูใหม่ ไอ้เหี้ย เราว่าดินเราเนี่ย เราว่า นั่นเหรอ เออ ดินเรา เราว่าบริษัทเรา แต่ว่าเราว่าจะบ่ฮู้ เราว่าอย่าบอกเราเด้อ เราว่า เพราะว่าเจ้าก็รวยติสันแล้วนี่ เราว่าอย่าบอกไอ้โซ เราว่า เดี๋ยวเราอันอยู่หั่นเด้ นี่เนาะ หลังจากที่ถมแล้ว ไอ้โซก็เฮ็ดเฮือนในฟาก มันจะฟากนี่แหละ เฮ็ดเฮือนแล้วก็เฮ็ดสตูฟากนี้ แล้วก็น่าจะถ่าเฟยเกิดพู้นแหละ ถ่าให้เฟยเกิดแล่นเล่นได้น้อยหนึ่งก่อนพู้นแหละ เราจึงสิลงมาเฮ็ด เพราะว่าลูกยังน้อย เดี๋ยวจะยากเนาะ ให้เฟยน่าจะส่ำฟิวพี้แหละ เกิดขึ้นมาส่ำฟิวเลย แล้วน่าจะแบบจึงมาเจียมเฮ็ดเนาะ พอดีแล้วดินมันแข็งนี่ รถก็มาอีกคันหนึ่งแล้ว บ่ฮู้จักคันละ 70-80 คันแล้วบ่จักนี่ ถมเรื่อยๆ เนาะ ติดกับเฮือนเลยนะ ประตูนะ จักล้านพุ้นนี่ ล้อละ 8 แสนเนาะ 10 ล้อกะ 8 ล้าน 20 ล้อกะ 16 เนาะ โอ้ ถือว่าหลายล้านเติบ โอ้ ไอ้เหี้ย เราว่านั่นแหละ ไอ้โซ เขาถามเราแล้ว เราว่า เจ้าสิมาอยู่บ่ เราว่า เราว่าบ่ เราว่าบ่มักไอ้โซ เราว่า แหม ดีแล้ว มันยังของกระตัดลงไปอีก เอ้ย เอาไอ้สองชั้นขึ้น มันก็เป็น มาในสตูเฮามันจะมีดาด ชั้นด้านดาดฟ้านำ แบบเบิ่งวิวเด้ เออ บ่เอาเรื่องฝนหัวนะ ดาดฟ้า ขอแบบดาดฟ้าแบบฝนบ่หัว โอ้ เป็นแบบ เออ แม่น ถ้าดาดฟ้า คันมีดาดฟ้าคักเลย ฮะ ว่าคันมีดาดฟ้าคักเลยแหละ เขาสิดาดฟ้า แต่ว่าผู้นอนอยู่ลุ่มก็ต้องซอยกันเด้ ซอยกันโต่งน้ำเด้ เออ นอนนั่นเนาะ ฝนตก อ๋อ ก็เฮ็ดตัวดีเนาะ ดาดฟ้า แต่ว่าก็ต้องมีหลังคามุงนั่นเอง ไอ้ดาดฟ้าหลังคามุงว่ะ แม่น ดาดฟ้านั่นเลย แต่ว่าเฮาเอานั่น เอาท่อวะ ดีๆ ท่อ เคลือบดีๆ มันก็บ่เป็นหยัง ต้องมีท่อไหลลงแล้ว เออ ท่อระบายน้ำ เออ คิดได้พี่ คุยแล้วไอ้เหี้ยมาอยู่คิดได้พี่กับเอาผู้สาวมาอยู่เลย นี่ติดแต่ทางลงมา หู ห้ามเขามาคิดได้พี่ เด้ คิดได้พี่ แกเสือเอามาละ กับพี่เจมส์ ตั้งแต่ข้ามีลายเนาะ ตั้งแต่ข้ามีลายก็บ่ใส่เสื้อเลยเนาะ ตั้งแต่ขามีลายกะเสื้อบ่ใส่เนาะ เก็บเด้ เก็บเสื้อ แม่น ครับ ขี้มาดขนาดเนาะ ขี้มาด เด้ มันเจ็บหลัง เขาใส่เสื้อ โอ้ เจ้าเด้ อะ เด้ ลายใหม่ บ่ใส่เสื้อแขนยาวเลย แบ่งกันลายใหม่ ลายนี้อยู่ครับ เต็มหมดโตเลย ปิ้นแฮงคัก ซักเอา ซักเอานะว่า เด้ เอ้ย เอาว่า แบ่งกันซองแล้วก็เพิ่มอีกลายหนึ่ง แบ่งน่าจะ เอ้ย เอาว่าไปซื้อหยอดซื้อกาแฟนะ อันน่ะ แม่นเฮ็ดหน้าบูดอยู่ ไปซื้อกาแฟ มินแม่ชิ้นหน้าบูดอยู่ สงสัยเห็นลายชิ้นครับ แม่น บ่แม่นหยัง บ่แม่นเราเบียดซักแล้วเกลียด แม่เกลียด ยอมรับอยู่บ่ แทนที่ลายแรกซักชื่อแม่ก็บ่อยู่ ซักชื่อแม่ ซักอีหยังภาษาอังกฤษ ซักจูฮีโร่ เนี่ย เขียนให้พี่ว่า เขียนให้พี่บ่อยากซักชื่อแม่เลย เออ แต่ว่าบ่อยากมีปัญหาแล้วอะ โอ้ มันก็เป็นคนบ่ดีอยู่แล้ว อีก ใส่ทางเข้าบ้านตัวใด ไปส่ง เพื่อนที่อยู่แถว พวกนี้เข้ามาเลยกัน เพื่อนที่อยู่อะ ส่งเข้าที่เหลือ ไป เข้าที่เหลือ ทางเข้า มันเต็มเลยนะ ฮะ ก็ถามพ่อ คิดว่าสิจงไว้ปลูกต้นไม้บ่นี่ น้ำไหล บ่แม่น ให้เขาถมเต็มเลยเหรอ สิถมเต็มเลย แต่ว่าถมอยู่นอกเขาใน เพื่อแบบรถขี่ไปขี่มาเขาเหยียบให้มันแน่นเลยเด้ เออ นี่ถมเต็มไปเลย กว้างขนาดไหนกับว่าถมเต็ม กว้างไง มึงเมือก่อนนะ พูด เจ้าพันเมือสิ มันเมือเหรอ มันไปต่อพาสปอร์ต ต่ออีกแล้ว แม่งสมบูรณ์ มันก็แล้ว แม่งเป็นจอกเนาะ แม่งต้องแบบคนนั้นมาต้องแม่งบักแจ็คแหละ นี่สิอยู่ไส ฮะ อยู่พุ่นติ เพราะว่ากอเลยเด้ กอ เออ อยู่เวียงก็มีแล้ว กอยังบ่แล้วเด้ แต่สิอยู่พี้ก็เอากระเบื้องเอาหยังลงมาพี้ ม้างลงมาว่ะ เออ ม้างลงมา จะบ่เปลืองงบ เนาะ หรือว่าขายให้โทนี่บ่ เจ้าขายแล้วบ่ เจ้าขายหยัง มันสิยึดเลยสิ เจ้าขาย จักรถ 80 ปลาย ประมาณ 80 ปลาย ว่าจะว่าจักรถสิเต็ม 200 ปลาย เพราะว่าเบื้องนี่ประมาณ 100 รถ แล้วก็บ่อนนี่อีก 100 รถ หลายเติบเลยนะ แม่น 100 รถนี่ก็ 80 ล้านแล้ว แม่น เพราะว่า รถละ 8 แสน รถละ 8 แสน 100 รถก็ 80 ล้าน แม่น 200 ก็ 160 ล้าน เชี่ย 160 ล้าน เอาไปจ้างเด็กเอ็นเนาะ อ๋อ 1,000 เหรียญ 1,000 เหรียญ 160 คือคันถมแล้วนี่ 200 คันนี่ 160 ล้านเนาะเนี่ย คูณไปแล้ว 80 อ่ะ เอาไปจ้างเด็กเอ็นเนาะ 160 ล้าน 160 ล้าน ขอเมียดีกว่า ฮะ ขอเมียดีกว่า อ่ะ สิเอาเมียละ เออ เกือบ เมียทางไหน เกือบได้ 160 ล้าน 5,000 3,060 ล้าน 3,060 60 ปลายล้านหน่อยหนึ่ง 5,000 3,060 ปลายล้าน ประมาณ 6,000 ปลาย 6,000 ปลายล้าน ประมาณ 6-7,000 บาท เออ 6-7,000 เหรียญ 6-7,000 เหรียญ ประมาณ 7,000 ประมาณ 7,000 เหรียญ ตรงนี้ มันซื้อท่อให้วัดจังหวัด เออ วัดสิถือให้อยู่ ใจเย็น ซื้อยาให้พ่อ ให้มันเหลือก่อน แพ็คเท่าไหร่นะ 15,000 ท่อดู จะแก้บะบ่ เดี๋ยวเขาพาไปซื้อท่อหันปลาร้าแล้วเขาวัด โอ้ เขาฟังบริษัท เขาคิดว่าวัดอยากได้ท่ออันนี้ อ๋อ แล้วไปจ้ะ นี่เนาะ ท่อเดี๋ยวให้บ่ได้ดอก คนบาปเปล่าเนาะ คนบาป เยลลี่ตัวละ ไอ้โจ เยลลี่ตัวนี้ มาไผอันนี้ นี่รู้สึกจังได๋สิได้สตูใหม่ รู้สึกจังได๋ มันก็สิแยกกันมาเลยเนาะ เยลลี่ปะ เยลลี่ลูก มันก็สิแยกกันมาเลยเนาะ ตัวนั้นอยู่หั่นแน่ ตัวนี้อยู่นี่นะ แผ่น เยลลี่ ได้สตูใหม่ กินยาฆ่า นอนอยู่เด็บคนเดียวมา เหี่ยวมา เอ้า จบเท่านี้แหละทุกคน บ่มีหยังละ อย่าลืมกดไลค์กดแชร์ด้วยทุกคนเด้อ ไปก่อน บ๊ายบาย